আমারে ছাড়ি দেও রে বা। সুনামিয়া ভাই আইলে আমারে জানে মারি দিবা। এই, এই, কতখান জাগা আমরারে দৌড়াইছত, হেরান করছত, আর বসর নাম ধরি ডাকছ কেনে বে? খালি অর্ডার নাই রে, আর নায় অত সময় তোরে বোল্ড আউট করিলাম নে চুরা বাইচ্চা। ও বা, আমারে ছাড়ি দেও রে বা, আমি কিতা দুষ করছি, আমারে কও চাই তুমরা। ওই, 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 তুই কিতা দুষ করছস অখান কওয়ার দরকার আছে রে হুনো। সুনামিয়া গুন্ডায় করইন কিতা জানোস নি? দুষ না দেখাইয়া কেউরে মারইন না। তুই সুনামিয়ার নায় নি, 10 সুনামিয়ার কথা অমান্য করছস চুরা পুয়া। ও ভাই, আমি তো তুমারে 30,000 টেকা দিলাম রে বা, আর কেনে আমারে ডিস্টার্ব কররায়? ভিক্ষা দিতে নি আমারে? ইগুন আমার পাওনা টেকা দিতে। ও বস, তুমি মানষর টেকাও আওলাদ দেও নি? আওলাদ নায় বা রমজান ভাই, ইগুন ট্যাক্স। শফিকুল মিয়া, তুই কিন্তু তোর মরণ কনফার্ম করলি। তুই যে জাগা কিনলে, ইনো কিতা সুনামিয়ার হক নাই? তুই যে বাড়ি বানাইলে, ইখানো কিতা সুনামিয়ার হক নাই? রমজান ভাই, চিন্তা করো না, কত বড় শয়তান। তুমার বাপে হুনলে তুমারে আগে গাছো লটকাইবো। ও বা, সুনা ভাই, আমার কথা হুনো রে বা। খবরদার, খবরদার, সুনা বা, আগে একবার সুনামিয়া হুনিলাইছইন। এক কথা বারবার হুনতে ভালা লাগে না, বুঝছো নি? ঘটনা অইছে গিয়া, আমি কইছলাম 1 লাখ টেকা তুই দিতে। তুই তোর মুখে কইছস, "জি না, জি না, অইতো নায় ভাই, আমি 50,000 টেকা দিমু।" 50,000 টেকা কই দিবা আল্লাহ? তে কেনে তুমি 30,000 দিয়া 20,000 লইয়া আটাইরায় তুমি, হ্যাঁ? ভাই রে বা, আমার গেছে আর পয়সা নাই রে বা, আমি সব টেকা দি মাল কিনি লিছি। মফিজ আলী গুনাগার, রমজান আলী পরেজগার, ওগুলা ধরে যাই। এ যে হুনো কয় একটা অখন ছাড়িতাম। ও ভাই, আমারে মারিও না রে বা, আমারে মারলে তুমি এসে বেশি বাপ। কিতা বেশি বাপ করতাম? তুই কিতা আমারে ভয় দেখাইরে না কিতা? এ যে হুন, তোর বডি গার্ড কুত্তা বিলাই পাইতো নায়। ইখান যে তাইনি ইটা মারি যদি কুনু মন্তে মারিয়া আমরা সম্মান যদি বাড়াইতাম পারি, তে খাকিয়া মাছে খাইলিবো। রমজান আলী, কিতা করতাম পারে? ভাই রে বা, মারিও, মারিও না রে বা, আমি 20,000 টেকা আনিয়া দিলাইমু রে বা, দিলাইমু, দিলাইমু। তে আর যা, মাল বার করবার আগে বুদ্ধিমানর কাম করছস, লাইনো আইয়া। নাইলে সুনামিয়া একবার বার করলে নায়নি, ইগুদি কাম না করিয়া আর ভিতরে ঢুকাইন না। আচ্ছা, যা। আচ্ছা ভাই, যাই কি? যাও, যাও, যাও। হুনো মফিজ আলী গুনাগার, রমজান আলী পরেজগার। কাম একটা পাইছি খুব বড় ডিল, বুঝছো নি? 50,000 টেকা, কিতা করতাম? ওই রে, কামটা খুব জটিল। বস, তুমি লগে থাকলে ইটা কুনু ব্যাপারও নায়। বস, তুমি খালি অর্ডার করো ভাই, দেখবা কাম অই গেছে। ওই যে কাম অই গেছে, কাম অইবার লাগি তো কামলা লগে আছে। তুমি তাইন খালি জুগালি দিবা, কামলা নিজে কাম করবা। একটা খাওয়াইয়া দিতাম। গুলাম খানের, আটো, আটো, আটো।